హలో హెల్తీ పీపుల్. జనరల్గా మనం దగ్గు జలుబు జ్వరం వచ్చినప్పుడు డాక్టర్ దగ్గరికి వెళ్తే యాంటీబయాటిక్ ఇస్తారు కదా. నేచురల్ యాంటీబయాటిక్ తయారు చేసి చూపిస్తానంది మా అమ్మ. చూసేద్దాం రండి. యాంటీబయాటిక్స్ వాడతారు కదా మీరు, న్యాచురల్ యాంటీబయాటిక్ ఏంటో చూపిస్తాను. ఈ తులసి, పసుపు, పచ్చి పసుపు, కొమ్ము దొరికితే పచ్చి పసుపు లేదా మామూలు పసుపు అయినా, పసుపు, అల్లం ముక్క, మిరియాలు వేసి కషాయం చేసి ఒక గ్లాసు అర గ్లాసు వరకు మరిగించి తాగితే యాంటీబయాటిక్ అవసరం లేకుండా అవి ఇన్ఫెక్షన్లు తగ్గిపోతాయి. మరి మీకు ఈ టిప్ నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్, కుదిరితే ఫాలో కూడా చేయండి.